శ్రీమన్నారాయణీయం 12వ దశకం వరాహవతార వర్ణనము. స్వయంభువో మనురథో జనసర్గశీలో దృష్ట్వా మహీమసమయే సలిలే నిమగ్నాం స్రష్టారమాపశరణం భవదంఘ్రిసేవా తుష్టాశయం మునిజనైః సహ సత్యలోకే. కష్టం ప్రజా సృజతి మయ్యవ నిర్నిమగ్నా స్థానం సరోజ భవ కల్పయత ప్రజానాం ఇత్యేవమేష కథితో మనునా స్వయంభూః అంభోరుహాక్ష తవ పాదయుగం వ్యచింతీత్. హా హా విభో జలమహం న్యపిబం పురస్తాత్ అద్యాపి మజ్జతి మహీ కిమహం కరోమి ఇత్తం త్వదంఘ్రియుగళం శరణం యతోస్య నాసాపుటా సమభవః శిశుకోలరూపీ. నారాయణ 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 నారాయణ. అంగుష్టమాత్రా వపురుత్పతితః పురస్తాత్ భూయోథ కుంభిసదృశః సమజృంభదాస్త్వం అభ్రే తథావిధముదీక్ష్య భవంతముచ్చైః విస్మేరతాం విదిరగాత్ సహసూనుభిస్త్వైః. కోసావచింత్య మహిమా కిటిరుత్థితో మే నాసాపుటాత్ కిము భవేద జితస్య మాయా ఇత్తం విచింతయతి ధాతరి శైలమాత్రః సద్యో భవన్ కిల జగజ్జితఘోరఘోరం. తంతే నినాదముపకర్ణ్య జనస్తపహస్తాః సత్యస్థితాశ్చ మునయో నునువుర్భవంతం తత్స్తోత్రమహర్షులమనాః పరిణధ్య భూయః తోయాశయం విపులమూర్తిరవాతరస్త్వం. ఊర్ధ్వప్రసారి పరిధూమ్రవిధూతరోమా ప్రోక్షిప్తవాలధిరవాङ्ముఖఘోరఘోణः తూర్ణప్రధీర్ణజలదः పరిఘూర్ణదక్ష స్తోత్రున్మునీన్ శిశిరయన్నవతేరిథత్వం. అంతర్జలం తదను సంకులనక్రచక్రం భ్రామ్యతిమింగిలకులం కలుషోర్మిమాలం ఆవిశ్య భీషణరవేణ రసాతలస్తాన్ ఆకంపయన్ వసుమతి మగవేషయస్త్వం. దృష్ట్వాథ దైత్యహతకేన రసాతలాంతే సంవేషితాం ఝటితి కూటకిటిర్విభో త్వం ఆపాతు కాన విగణయ్య సురారిఖేటాన్ దంష్ట్రాకురేణ వసుధామదధాహ సలీలం. అభ్యుర్ధరన్నథధరాం దశనాగ్రలగ్న ముస్తాం కురాంకిత ఇవాధికపీవరాత్మా ఉద్ధూతఘోరసలిలాజ్జలధేరుదంచన్ క్రీడావరాహవపురీశ్వర పాహి రోగాత్. వరాహావతారము అను 12వ దశకం సమాప్తం. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద. నారాయణ నారాయణ గోవింద లక్ష్మీనారాయణ నారాయణ గోవింద.